ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު ޞަޙާބުން ޝާމިލް ކުރަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މީގެ އެއް އަހަރު ކުރިން ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނާ މި މަގާމުގަ އަޅުގަނޑު ބައްދަލު ކުރިއިރު، ރާއްޖޭގެ ހާލަތު އޮތް ގޮތާ އަޅާ ބަލާއިރު، މިހާރު ރާއްޖެ މިއޮތީ ވަރަށް ނާޒުކު ހާލަތެއްގަ. މިދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ތަޤްދީރުގެ ނިޔާގެ މަތިން ކަންކަން ބަދަލުވެ ފުރޮޅިގެން ދިޔައީ އަޅުގަނޑުމެން ތަދުބީރު ކުރި ރޭވުމާ މުޅިން އެއްގޮތަކަށް ނޫން. ގައުމުގެ ހުރިހާ ކަމެއް ހުއްޓި، ދިރިއުޅުމުގެ އާއްމު ހާލަތު މިވަނީ މުޅިން ބަދަލުވެފަ. ގައުމުގެ އިޤްތިޞާދު މިއޮތީ ވަރަށް ފުން ވަޅުގަނޑެއްގެ ތެރޭގަ. ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މި ހާލަތަށް ކަންތައް ދިޔައީ، 2020 ވަނަ އަހަރުގެ ކުރީކޮޅުން ފެށިގެން މުޅި ދުނިޔޭގަ ފެތުރެމުންދާ ކޯވިޑް 19ގެ ސަބަބުން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ކޯވިޑް 19ގެ ބަނަ ވިލާގަނޑު ރާއްޖެއަށް ހިޔަނި އަޅާނެ ކަމުގެ ބިރު އުފެދުމާއެކު، މިދިޔަ އަހަރުގެ އެންމެ ކުރީކޮޅުން ފެށިގެން ސަރުކާރުގެ ހުރިހާ ހަކަތައެއް ބޭނުންކުރީ މި ބަލިން ރާއްޖެ ރައްކާތެރި، ރައްޔިތުން ރައްކާތެރި ކުރުމަށް. އެކަމަށްޓަކާ އެޅި ފިޔަވަޅުތަކަކީ އޭގެ ނަތީޖާ އެނގިތިބެ، ރައްޔިތުންގެ ރައްކާތެރިކަމަށްޓަކާ ކޮންމެހެން އަޅަންޖެހުނު ފިޔަވަޅުތަކެއް. ރާއްޖޭގެ ބޯޑަރުތައް ބަންދުކޮށް، ވެރި ރަށް ފުރަބަންދު ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. މި ފިޔަވަޅާއެކު މި ބައްޔަށް ފަރުވާ ކުރެވޭ ވަރަށް ރާއްޖޭގެ ޞިއްޙީ ނިޒާމުގެ ގާބިލްކަން އިތުރުކުރުމުގެ މަސައްކަތް ފެށި. ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ މި ބައްޔަށް ފަރުވާ ކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސާ، 362 ޞިއްޙީ ޚިދުމަތްތެރިން ތަމްރީން ކުރިން. އަދި ދުވާލަކު 5600އަށްވުރެ ގިނަ ކޯވިޑް ޓެސްޓު ހެދުމުގެ ގާބިލްކަން ރާއްޖޭގަ މިހާރު އެބަހުރި. އެހެންކަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަމާ މަދަދުވެރިކަމުން ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ފުރަބަންދުގެ ހިފެހެއްޓުންތައް ލުއިތަކެއް ދީ، ރާއްޖޭގެ ބޯޑަރު ހުޅުވާލާ، މިހާރު މިވަނީ ފަތުރުވެރިންނަށް އަލުން މަރުޙަބާ ކިޔަން ފަށާފަ. ތިން މަސް ދުވަހަށް ފަހު ބޯޑަރު ހުޅުވާލެވުނީ ކޮވިޑާ ދެކޮޅަށް ސަރުކާރުން އެޅި ފިޔަވަޅުތަކަށް ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ދެއްވި ފުރިހަމަ އެއްބާރުލެއްވުމާ އެހީތެރިކަމުގެ ސަބަބުން. އަދި މި ބަލި ކޮންޓްރޯލް ކުރުމަށް ސަރުކާރުން އެކުލަވާލި ނެޝަނަލް އިމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރުން ކުރި ބުރަ މަސައްކަތްތަކާ، ޓެކްނިކަލް އެޑްވައިޒަރީ ޓީމުން ނިންމި ހަރުދަނާ ނިންމުންތަކާ، މި ބައްޔާ ދެކޮޅަށް އެންމެ ކުރީ ސަފުގަ ހަރަކާތްތެރިވާ ޞިއްޙީ ޚިދުމަތްތެރިންނާ އެހެނިހެން ބޭފުޅުންގެ ބުރަ މަސައްކަތްތަކުންކަން އަޅުގަނޑު މިވަގުތުގަ ވެސް ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ކޮވިޑް 19 ފެތުރެން ފެށުމާއެކު، ސަރުކާރުގެ އެންމެ އިސް ސިޔާސަތަކަށް ހެދީ، އެންމެހާ ދިވެހިންނާ ރާއްޖޭގަ އުޅޭ އެންމެން މި ބަލިން ރައްކާތެރި ކުރުން. ކުރިއަރާފައިވާ ގައުމުތަކުން ކޮވިޑް 19އަށް ވެކްސިނެއް އުފެއްދުމުގެ މަސައްކަތް ފެށުމާއެކު، ރާއްޖެއަށް ބޭނުންވާ ވަރަށް ވެކްސިން ހޯދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފެށިން. އެކަމުގަ މިއަދާ ހަމަޔަށް ކުރެވުނު މަސައްކަތުން މާތް ﷲ ގެ ވާގިފުޅާއެކު އަޅުގަނޑުމެންނަށް މިވަނީ ރާއްޖެއަށް ބޭނުންވާ ވަރަށް ވެކްސިން ލިބޭނެކަން ކަށަވަރު ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ އެންމެހާ ދިވެހިންނަށާ ރާއްޖޭގަ ދިރިއުޅޭ އެންމެންނަށް އަޅުގަނޑުމެން ކޯވިޑް ވެކްސިން ޖަހާދޭނީ މުޅިން ހިލޭ. ކޯވިޑްގެ ދަތިތަކަށްފަހު ވިޔަފާރިތައް އަލުން ހިނގައިގަނެ، ސްކޫލް މަދަރުސާތަކުގެ ކިޔެވުން ދާއިމީ ގޮތެއްގަ ފެށޭނީ، އަދި އާއްމު އުސޫލުން ދަތުރުފަތުރުތައް ފެށޭނީ ވެސް، ރާއްޖޭގެ ވީހާ ގިނަ ބަޔަކު ވެކްސިން ޖަހާ، މި ބައްޔާ ދެކޮޅަށް ރައްކާތެރިކަން ހޯދައިގެން. އެހެންކަމުން މި ފުރުސަތުގެ ބޭނުން ހިއްޕަވާ ހުރިހާ ބޭފުޅުން ވެސް ވެކްސިން ޖެއްސެވުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ކޯވިޑް-19ގެ ސަބަބުން ނިސްބަތުން އިޤްތިޞާދީ އެންމެ ބޮޑު ގެއްލުމެއް ލިބުނު އެއް ގައުމަކީ ދިވެހިރާއްޖެ. އިޤްތިޞާދު ހީނަރުވެގެން ދިޔުމުން މުވައްޒަފުންނަށް މުސާރަ ދިނުމާ، ދިރިއުޅޭ ތަނުގެ ކުލި ދެއްކުމާ، ބިލްތައް ދައްކާނެ ގޮތާމެދު ވިޔަފާރިވެރިންނާ އާއްމު ރައްޔިތުން ކަންބޮޑުވެ، ހާސްވާނެ މިންވަރު އަޅުގަނޑަށް ވަޒަން ކުރެވޭ. ރައްޔިތުންގެ ހާލަތު އެގޮތަށް ދޫކޮށްލިނަމަ، އަދި އިޤްތިޞާދުގެ ދިރު ކަމުގައިވާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް އެ ހާލަތަށް ދޫކޮށްލިނަމަ، މުޅި ޤައުމަށް ކުރިމަތިވާނެ ގެއްލުން އަޅުގަނޑުމެންނަށް އަންދާޒާ ކުރެވުނު. އެ ހާލަތުން އަރައިގަތުމަށް ގޭގަ ކޭކު އަޅާ މީހާއިން ފެށިގެން، ރެސްޓޯރެންޓް ހިންގާ މީހުންނާ ހަމަޔަށް ވެސް ދިވެހި މަސައްކަތްތެރިން ކުރި ބުރަ މަސައްކަތާ ދެއްކި ހިތްވަރު އަޅުގަނޑުމެންނަށް ފެނުނު. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މި ވިޔަފާރިތައް ހަލާކުވިޔަ ނުދީ ހިފަހައްޓާދިނުން. ވަޒީފާއަށް އަސަރު ކުރި މީހުންނަށް ހާލުގަ ނުޖެހި ދިރިއުޅުމުގެ ކަންކަން ހަމަޖެއްސޭނެ ގޮތެއް ހޯދާދިނުން. އާއިލާތަކަށް އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުން. އެގޮތުން ކަރަންޓާ ފެން ބިލްތަކުން 117 މިލިއަން ރުފިޔާވުރެ ބޮޑު އަދަދެއް ކަނޑާލަދިނިން. ސަރުކާރުގެ ރިލީފް ޕެކޭޖުގެ ތެރެއިން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށާ އަމިއްލަ މަސައްކަތްކުރާ މީހުންގެ އިތުރުން ދިވެހިންގެ ވަޒީފާތައް ރައްކާތެރިކުރުމަށް ޝަރުތުކޮށް، ބޮޑެތި ވިޔަފާރިތައް ވެސް ހިމެނޭ ގޮތަށް 1 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ލޯން ވަނީ ދޫކޮށްފަ. އަދި ހައުސިން ލޯންތަކަށް ލުއިދީ، މަތީ ތައުލީމަށް ދޫކޮށްފަ ހުރި ލޯންތައް ދައްކަންޖެހޭ މުއްދަތު ވެސް ފަސްކޮށްދީފަ ވާނެ. އޭގެ އިތުރުން ޓޫރިޒަމަށް ދޫކޮށްފަ ހުރި ބިންތަކާ ރަށްތަކުގެ ބިންކުލި ދެއްކުން ވެސް 6 މަސް ދުވަހަށް ފަސްކޮށްދިނިން. އަދި ކޯވިޑްގެ ސަބަބުން ރާއްޖެ ނާދެވި 15 ޤައުމެއްގަ ތިބި ދިވެހީންގެ ތެރެއިން 2421 ދިވެހިން އަނބުރާ ރާއްޖެ ގެނެސްދިނީ. ކޯވިޑް-19ގެ ސަބަބުން ވަޒީފާ ގެއްލުނު މީހުންނަށް އާމްދަނީގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން މިދިޔަ ޑިސެމްބަރު މަހުގެ ނިޔަލަށް 17,145 މީހަކަށް 221 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ދީފަ ވާނެ. މާތް ﷲ ގެ ވާގިފުޅާއެކު، މިއަހަރުގެ ތެރޭގަވެސް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ލޯން ދޫކުރުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. އެކަމަށްޓަކާ މިއަހަރުގެ ބަޖެޓުގަ 400 މިލިއަން ރުފިޔާ ކަނޑައަޅާފަ އޮންނާނެ. ރާއްޖޭގެ އިޤްތިޞާދީ ހަރަކާތްތަކުގެ ތެރެއިން ކޮންސްޓްރަކްޝަން ދާއިރާއަށްވެސް ކޯވިޑްގެ ތެރޭގަ ފޫނުބެއްދޭވަރުގެ ބޮޑެތި ގެއްލުންތަކެއް ލިބުނު. މިއީވެސް ވަރަށް ގިނަ ބަޔަކު ހިއްސާވާ، އަދި ވަރަށް ގިނަ ބައެއްގެ އާމްދަނީއާ ގުޅިފައިވާ ދާއިރާއަކަށް ވާތީ، ކޯވިޑްގެ ތެރޭގަ ލިބުނު ގެއްލުންތަކުން އަރައިގަތުމަށް މިދިޔަ އަހަރުން ފެށިގެން މި އަހަރުގެ މިހާތަނަށް ކޮންސްޓްރަކްޝަން ދާއިރާގެ 240 ފަރާތަކަށް 95 މިލިއަން ރުފިޔާގެ ލޯނު ދޫކޮށްފަ ވާނެ. މިދިޔަ އަހަރަށް މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްކުރި ދައުލަތުގެ ބަޖެޓުގެ ޖުމްލަ ޚަރަދަކީ 37.91 ބިލިއަން ރުފިޔާ. ކޯވިޑްގެ ތެރޭގަ އިޤްތިޞާދީ ހަރަކާތްތައް ހުއްޓުމާ ގުޅިގެން، ސަރުކާރުގެ މާލީ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ޚަރަދު ކުޑަކުރުމަށް ވަރަށް ބޮޑަށް އިސްކަން ދީފައިވާނެ. އެހެންކަމުން، ކޯވިޑްގެ ޚަރަދުތަކާއެކު މިދިޔަ އަހަރު ނިމުނުއިރު ހިނގި ޖުމްލަ ޚަރަދަކީ 28.5 ބިލިއަން ރުފިޔާ. ޚަރަދުތައް ކުޑަކޮށްގެން ރައްޔިތުންނަށް ޚިދުމަތް ދެމުން މިއައީ ސިވިލް ސާވިސްގެ އެންމެ މުވައްޒަފެއްގެ މުސާރަވެސް އުނިނުކޮށް، އަދި އަދި އެންމެ މުވައްޒަފަކުވެސް ވަޒީފާއިން ވަކިނުކޮށް. ސަރުކާރުން ފޯރުކޮށްދިން އެހީތެރިކަމުގެ ސަބަބުން އެތައް ދިވެހިންނެއްގެ ވަޒީފާ ސަލާމަތް ކުރެވުނު. ކުދި އަދި ބޮޑެތި ވިޔަފާރިތައް ބަނގުރޫޓް ނުވެ ހިންދެމިލާނެ ފުރުސަތު ލިބުނު. އާއިލާތަކާ ގޭބިސީތަކަށް ރައްކާތެރިކަން ލިބުނު. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ކޯވިޑާ ދެކޮޅަށް މިހާރު ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ ދުވެލި ހުރި ގޮތަށް ބަލާއިރު، އިޤްތިޞާދު އަލުން އާރާސްތުކޮށް، އެއް އަހަރާ ދެ އަހަރާ ދެމެދުގެ، އާރާސްތު ކުރުމަށް އެއް އަހަރާ ދެ އަހަރާ ދެމެދުގެ މުއްދަތެއް ނަގާނެ ކަމަށް ބެލެވޭ. ނަމަވެސް، ވީ އެންމެ އަވަހަކަށް ކުރީގެ ހާލަތަށް އެނބުރި ދިޔުމަށްޓަކާ، އިޤްތިޞާދު ސިންދަފާތުކޮށް، އިޤްތިޞާދީ ހަރަކާތްތައް އެތައް ގުނައަކަށް އިތުރުކުރުމަށް ސަރުކާރުން މިވަނީ މަސައްކަތް ފަށާފަ. ފަތުރުވެރިކަން އަލުން ކޮޅަށްޖެހުމަށް މަސައްކަތްކުރާއިރު، މި ސިނާއަތުގެ ފައިދާ ރާއްޖޭގެ އެންމެ އުތުރާ ދެކުނަށް ވެސް ލިބޭނެކަން ކަށަވަރު ކުރުމަކީ ސަރުކާރުގެ އަމާޒެއް. އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ، ރަށު ފަތުރުވެރިކަން ފުޅާކުރުމުގެ ގޮތުން، ޓޫރިސްޓް ހޮޓަލާ ގެސްޓް ހައުސް އެޅުމަށް ރާއްޖޭގެ އެކި ރަށްރަށުން މިދިޔަ އަހަރުގެ ފަހުކޮޅު ބިންތަކެއް ވާނީ ބީލަމަށް ލާފަ. މީގެ އިތުރުން، ރިސޯޓްތަކުގެ ވަކިވަކި ވިލާތަކާ ކޮޓަރިތަކަށް ދިގު މުއްދަތަކަށް އެހެން ފަރާތްތަކަށް ކުއްޔަށް ދެވޭ ގޮތަށް މިހާރު ވާނީ ގާނޫނަށް ބަދަލު ގެނެސްފަ. މިއީ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތު ސިންދަފާތު ކުރުމަށް ކުރެވޭ ވަރަށް މުހިއްމު ކަމެއް. އަދި މިހާރު ތަރައްގީ ކުރަމުން އަންނަ ރިސޯޓްތަކާއެކު މިއަހަރުގެ ތެރޭގަ ޖުމްލަ 18 ރިސޯޓެއް މުޅިން އަލަށް ހުޅުވި، 5062 އެނދު މާރކޭޓަށް ނެރެވޭނެ ކަމަށް އަންދާޒާ ކުރެވޭ. އެހެންކަމުން ފަތުރުވެރިކަމުގެ ދާއިރާއިން އެކަނިވެސް އިތުރު 9000 ވަޒީފާ މިއަހަރުގެ ތެރޭގަ އުފެދޭނެ ކަމަށް ލަފާކުރެވޭ. އިޤްތިޞާދީ ސިނާއަތްތައް ފުޅާކުރާއިރު، އެ ސިނާއަތްތަކަށް ބޭނުންވާ މީހުން ބިނާކުރުމުގެ ގޮތުން އަހަރަކު މަދުވެގެން 1200 ޒުވާނުން ތަމްރީން ކުރުމުގެ މަސައްކަތް މިހާރު ވާނީ ފަށާފަ. މި ޕްރޮގްރާމްގެ ދަށުން މިވަގުތުވެސް ފަތުރުވެރިކަމުގެ ދާއިރާޔާ، އެ ދާއިރާއާ ގުޅުން ހުރި ކޮންސްޓްރަކްޝަން ދާއިރާޔާ، އައިސީޓީ ދާއިރާއިން ޒުވާނުން ތަމްރީން ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. ކޯވިޑްގެ ފުރަބަންދުގެ ތެރޭގަވެސް ކުޅިވަރު ވަސީލަތްތައް ތަރައްގީ ކުރުމާ، ދުޅަހެޔޮ ހަށިހެޔޮ ދިރިއުޅުމެއް ހޯދާދިނުމުގެ ސިޔާސަތުގެ ދަށުން މިދިޔަ އަހަރު މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިއްޖެ. މާލެއާ ރަށްރަށުގަ މިހާރު ފަށާފައިވާ ކުޅިވަރު ދާއިރާގެ މަޝްރޫއުތައް ފުރިހަމަވެގެން ދާއިރު، ރާއްޖޭގެ ތާރީޚުގަވެސް ކުޅިވަރު ވަސީލަތްތައް ތަރައްގީ ނުވާ މިންވަރަށް އެ ވަސީލަތްތައް ތަރައްގީ ވާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ކޯވިޑްގެ ސަބަބުން ގައުމުގެ ފަތުރުވެރިކަމާ އިޤްތިޞާދީ ހަރަކާތްތައް ހުއްޓިގެން ދިޔައިރުވެސް، ވިންދު ޖަހަޖަހާ އޮތީ ދިވެހި މަސްވެރިކަން. ދެމެހެއްޓެނިވި ގޮތެއްގަ މަސްވެރިކަމުގެ ސިނާއަތު ކުރިއެރުވުމަށްޓަކާ މިދިޔަ އަހަރުވެސް ސަރުކާރު މުހިއްމު މަސައްކަތެއް ކޮށްފައިވާނެ. މަސް ގަންނަ ކުންފުނިތަކަށް ދީފައި އޮތް އެކްސްކްލޫސިވިޓީ މިދިޔަ އަހަރު އުވާލާ، މަސް ގަތުމުގެ ވިޔަފާރީގެ ތެރެއަށް ވަނުމުގެ ފުރުސަތު މިހާރު ވާނީ އާއްމުކޮށް ހުޅުވާލާފަ. މަސްވެރިކަމުގެ ބޭނުންތަކަށް އިމްޕޯޓް ކުރާ ބައެއް ތަކެތިން ނަގަމުން އައި އިމްޕޯޓް ޑިއުޓީ ވެސް މިދިޔަ އަހަރު ވާނީ ކަނޑާލާފަ. މީގެ އިތުރުން ބޮޑުކަންނެލި ގަނެ އެކްސްޕޯޓް ކުރާ ހަ ކުންފުންޏަކަށް 55.3 މިލިއަން ރުފިޔާގެ ލޯނު ދޫކޮށްފަވާނެ. މިފްކޯ މިދިޔަ އަހަރު 49,000 މެޓްރިކް ޓަނުގެ މަސް ގަނެ، މަސްވެރިންނަށް 879 މިލިއަން ރުފިޔާ ވާނީ ދީފަ. މިއީ މިދިޔަ 14 އަހަރުގެ ތެރޭގަ މިފްކޯއަށް އެންމެ ގިނައިން މަސް ގަތް އަހަރު. ފެލިވަރާ ކޫއްޑޫ އަދި ކަނޑުއޮތްގިރީގެ ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީއަށް 8,200 މެޓްރިކް ޓަނު އިތުރުކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ މިއަހަރު ފެށޭނެ. މި މަސައްކަތް ނިމުމުން މިފްކޯއަށް މަސް ގަނެވޭ މިންވަރު ދުވާލަކަށް 60%އަށް އިތުރުވާނެ. މީގެ އިތުރުން މުލަކުގަ 500 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖަކާ ގދ. ތިނަދޫގަ 1,000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖް ހެދުމުގެ މަސައްކަތް ފެށުމަށް މިއަންނަނީ ތައްޔާރުވަމުން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގަ ދަނޑުވެރިކަން ފުޅާކޮށް ކުރިއެރުވުމުގަ ދިމާވާ އެންމެ ބޮޑު ދައްޗަކީ، ދަނޑުވެރި އުފެއްދުންތައް ރަނގަޅު އަގުގަ މާކެޓް ކުރެވޭނެ އިންތިޒާމެއް ނެތުމާ، ގަންނަން ބޭނުންވާ މީހުންނަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ އުފެއްދުންތައް ލިބޭނެ ކަމުގެ ޔަގީންކަން ނެތުން. މިކަން ހައްލުކުރުމަށް މިހާރު ވާނީ އެގްރޯ ނޭޝަނަލް ކޯޕަރޭޝަންގެ ނަމުގަ ސަރުކާރުގެ 100% ހިއްސާވާ ކުންފުންޏެއް އުފައްދާފަ. މިދިޔަ ފުރަބަންދުގެ ތެރޭގަވެސް ދަނޑުވެރި އުފެއްދުންތައް ބާޒާރަށް ނެރުމުގަ މި ކުންފުނިން ވަރަށް މުހިންމު މަސައްކަތްތަކެއް ކުރި. ރާއްޖޭގަ މުޅިން އަލަށް ފަށާ ކޮންޓްރެކްޓް ފާމިން އުސޫލުން ދަނޑުވެރިކަން ކުރުމަށް ކަނޑައަޅާފައިވާ 45 ރަށެއްގެ ދަނޑުވެރިންނާއެކު ކުރިއަށް އޮތް ދެމަސްދުވަހު ތެރޭގަ އެއްބަސްވުން ގާއިމްކޮށް، ތިމާވެއްޓާ ރައްޓެހި ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ދަނޑުވެރިކަން ފެށުމަށް އެގްރޯ ކުންފުނި މިހާރު އަންނަނީ ތައްޔާރުވަމުން. މަޤްޞަދަކީ، ރާއްޖޭގަ ކާބޯތަކެތި އުފައްދާ މިންވަރު އިތުރުކޮށް، ރާއްޖެއަށް އެތެރެކުރާ ކާބޯތަކެތީގެ މިންވަރު މަދުކޮށް، ކާނާގެ ޔަގީންކަން ކަށަވަރުކޮށްދިނުން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭ ޤައުމިއްޔަތުގެ އެންމެ ވަރުގަދަ އަސާސަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ޞައްޙަ ޢަޤީދާ. ދިވެހިންގެ ހިތްތަކުގަ ﷲ ގެ އެއްކައުވަންތަކަމުގެ ޢަޤީދާ އަށަގަންނެވުމަށާ، އިސްލާމް ދީނުގެ ރިވެތި އުސޫލުތައް ނެގެހެއްޓުމަށް މިދިޔަ އަހަރުގެ ތެރޭގަވެސް ސަރުކާރުން ވަރަށް މުހިންމު މަސައްކަތްތަކެއް ކޮށްފަވާނެ. އޭގެ ތެރެއިން ވެސް އެންމެ މުހިންމު އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރާނީ، ހަރުކަށި ފިކުރުގެ އޮއެވަރުން ދިވެހި ރައްޔިތުން ސަލާމަތްކުރުމަށް ކުރެވުނު މުހިންމު މަސައްކަތްތައް. އިސްލާމް ދީނުގެ މަތިވެރި އިޖްތިމާޢީ އުސޫލަކީ، ކުޑަކުދިންނަށް އަޅާލުމާ، އެކަކު އަނެކަކަށް އެހީތެރިވެ، އެކުވެރިކަމުގަ އުޅުން ކަމަށް ވާއިރު، ދީނުގެ ނަމުގަ ކުޑަކުދިންނާ އަންހެނުންނަށް ޖިންސީ އަދި ޖިސްމާނީ ގޯނާކޮށް، ހައްގުތަކުން މަހުރޫމްކޮށް، މުޖްތަމަޢު ބައިބައި ކުރުމަށް އެއްވެސް ބަޔަކަށް މި ފަސްގަނޑުގަ އެއްވެސް ފުރުސަތެއް ނުދެވޭނެ. އަނިޔާ ލިބޭ ކޮންމެ މީހަކު އަނިޔާއިން ދުރުކޮށް، ރައްކާތެރި އަމާން ދިރިއުޅުމަކަށް މަގުފަހިކޮށްދިނުމަކީ ހެޔޮވެރިކަމުގެ އެންމެ މުހިންމު އަސާސް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމާ ހަވާލުވިއިރު، ދައުލަތުގެ ބެލުމުގެ ދަށުން ވިލިމާލޭ ކުޑަކުދިންގެ ހިޔާގަޔާ ހުޅުމާލޭ ފިޔަވަތީގަ ވަރަށް ނިކަމެތި ހާލަތެއްގަ ދިރިއުޅެމުން ގެންދިޔަ ކުދިންތަކެއް ތިބި. އެގޮތުން ބެލެހެއްޓުމާ ހަވާލުވެ ތިބި މުވައްޒަފުންގެ ފަރާތުން ބައެއް ކުދިންނަށް ޖިސްމާނީ އަދި ނަފްސާނީ އަނިޔާތަކެއް ވެސް ލިބިފަ އެބަހުރި. އެ މައްސަލަތައް މިހާރު މިއަންނަނީ ތަހުގީގު ކުރަމުން. އެފަދަ ކުދިންނަށް އިޖްތިމާޢީ އަދި އާއިލީ ގުޅުމުގެ ތެރެއިން ބޮޑުވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ މަސައްކަތް މިދިޔަ އަހަރު އަޅުގަނޑުމެން ވާނީ ފަށާފަ. އެގޮތުން ބާ އޭދަފުއްޓާ، ށ. ފުނަދޫ އަދި ފުވައްމުލަކުގަ ގާއިމްކުރި އަމާން ވެއްޓަށް 51 ކުއްޖަކު މިހާރު ވާނީ ބަދަލުކޮށްފަ. މި ބަދަލުގެ ސަބަބުން އިޖްތިމާޢީ އަދި އާއިލީ ގުޅުމުގެ ތެރެއިން ބޮޑުވުމުގެ ފުރުޞަތު އެކުދިންނަށް ލިބިގެންދާނެ. ޚާއްޞަ އެހީއަށް ބޭނުންވާ މީހުންނާ ކުދިންނަށް ބޭނުންވާ ޚިދުމަތްތައް އެއްފުރާޅެއްގެ ދަށުން ލިބިދިނުމަށްޓަކާ، ޑިސްއެބިލިޓީ މެނޭޖްމަންޓް އެންޑް ރިހެބިލިޓޭޝަން ސެންޓަރު ގާއިމްކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ، މިއަހަރު އަޅުގަނޑުމެން ފަށާނަން. އެކުދިންނަށް ބޭނުންވާ ތެރަޕީއާ ފަރުވާ ލިބޭނެ ވަސީލަތްތަކާއެކު، ހުޅުމާލޭ ހޮސްޕިޓަލްގަ ޗައިލްޑް ޑިވެލޮޕްމަންޓް ސެންޓަރެއް ގާއިމްކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިއަންނަނީ ކުރަމުން. ފަޚުރުވެރިކަމާއެކު ދިރިއުޅެވޭނެ މާހައުލެއް ގާއިމްކުރުމަށްޓަކާ، މުޅިން އަލަށް އެލްޑަލީ ވިލެޖެއް އައްޑުއަތޮޅުގަ ގާއިމްކުރުމުގެ މަސައްކަތްވެސް މިއަހަރު ފެށޭނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ޚާރިޖީ ދާއިރާއިން ރާއްޖޭގެ އެންމެ އިސް ސިޔާސަތަކީ، ދިވެހިރާއްޖެއާ ދިވެހިންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމާއެކު، ކޮންމެ ކަމެއްގަވެސް ރާއްޖޭގެ އެންމެ މަތީ މަސްލަހަތު ހިމާޔަތްކުރުން. އިންސާނީ ހައްގުތައް ހިމާޔަތްކޮށް، ޑިމޮކްރަސީގެ ހަމަތައް ނަގަހައްޓާ، ތިމާވެއްޓަށް އަންނަ ބަދަލުތަކުން ރާއްޖެ ރައްކާތެރި ކުރުމަކީވެސް، ރާއްޖޭގެ ޚާރިޖީ ގުޅުންތައް އެމައްޗަށް ބިނާވެފައިވާ ވަރަށް މުހިއްމު އަސާސެއް. ޚާރިޖީ ދާއިރާއިން މިވަގުތު އެންމެ ބޮޑު އިސްކަމެއް ދެނީ، އެކި ގައުމުތަކާ ރާއްޖެއާ ދެމެދު ހީނަރުވެފައި އޮތް ގުޅުންތައް އަލުން އިއާދަކޮށް، ބަދަހިކޮށް، އާލާކުރުމަށް. ކޮވިޑް 19ގެ ނުރައްކަލުގަ ދަތިކަމުގަވެސް ރަހުމަތްތެރި ގައުމުތަކުންނާ ބައިނަލްއަގްވާމީ ޖަމާއަތްތަކުން ފޯރުކޮށްދިން ދީލަތި އެހީތެރިކަމަކީ، ޚާރިޖީ ގުޅުން މިހާރު ބަދަހިވެފައިވާ މިންވަރު ދައްކުވާދޭ އަލިގަދަ ހެއްކެއް. ރާއްޖޭގެ ޚާރިޖީ ގުޅުންތައް އިތުރަށް ވަރުގަދަ ކުރުމުގެ ގޮތުން، އިތުރު ގައުމުތަކަށް ނޮން ރެސިޑެންޓް ސަފީރުން ކަނޑައެޅުމަށް މިއަންނަނީ މަސައްކަތް ކުރަމުން. މިގޮތުން ފުރަތަމަ ފަހަރަށް ފަލަސްތީނަށް ނޮން ރެސިޑެންޓް ސަފީރެއް މިއަހަރުގެ ތެރޭގަ އައްޔަން ކުރުމަށް އަޅުގަނޑު ގަސްތުކުރާ ވާހަކަ ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ދިވެހި ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބަކީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކޮށް، ސުލްހަވެރިކަމާއެކު ދިރިއުޅެވޭނެ އަމާން މާހައުލެއް ދިވެހި ރައްޔިތުންނަށް ހޯދާދިނުން. މިކަން އަޅުގަނޑުމެންނަށް ކަށަވަރު ކޮށްދިނުމުގަ ދިވެހިރާއްޖޭ ގައުމީ ދިފާއީ ބާރުގެ ސިފައިންނާ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ ހިމެނޭ އެންމެހާ ފުލުހުން އަންނަނީ މުހިއްމު ދައުރެއް އަދާކުރަމުން. އެ ދެ މުއައްސަސާ ހަރުދަނާކޮށް، ރައްޔިތުންގެ އިތުބާރު އުފެއްދުމަށްޓަކާ، ގާނޫނުތައް އިސްލާހުކޮށް، ޒަމާނީ ވަސީލަތްތަކާ އާލަތްތައް ހޯދުމަށް މިދިޔަ އަހަރުގެ ތެރޭގަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ދިވެހި މަސްކަނޑުތައް ހިމާޔަތްކޮށް، ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމުގެ ގާބިލްކަން އިތުރުކޮށް، ކޯސްޓް ގާޑުގެ ހިދުމަތް އިތުރަށް ތަރައްގީކުރުމަށް މިއަހަރުގެ ތެރޭގަ ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަށް ވަނީ ނިންމާފަ. ދިވެހި ފުލުހުންގެ ޚިދުމަތް ޕްރޮފެޝަނަލްކޮށް، ނޭބަހުޑް ޕޮލިސް އުސޫލުން ޚިދުމަތް ދިނުމަށް މިދިޔަ އަހަރުގެ ތެރޭގަ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އޭގެ ނަތީޖާވެސް ވަރަށް ރަނގަޅު. ﷲގެ ރަޙުމަތްފުޅުން މިދިޔަ އަހަރުގެ ތެރޭގަ ގުރޫޕް މާރާމާރީއެއްގަ އެއްވެސް މީހެއްގެ ފުރާނަ ގެއްލިފާ ނުވާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. ކުޑަކުދިންނަށް ކުރާ ކުށްތަކާ، ކުޑަކުދިންނަށް ކުރާ ގޯނާތަކާ، ގެވެށި އަނިޔާޔާ، ޖިންސީ ގޯނާތަކާ ގުޅުންހުރި ކުށްތައް ބަލާ ތަހުގީގު ކުރުމަށް ފުލުހުންގެ ތެރޭގަ ޚާއްޞަ ވިންގެއް މިދިޔަ އަހަރު ވާނީ އުފައްދާފަ. އޭގެ އިތުރުން ސައިބަ ކްރައިމްގެ މައްސަލަތައް ބެލުމަށް ޚާއްޞަ ޑިޕާޓްމަންޓެއް އިރާދަކުރެއްވިޔާ މިއަހަރުގެ ތެރޭގަ ފުލުހުންގެ ޚިދުމަތަށް އިތުރުވެގެން ދާނެ. އަދި ލޯކަލް ޕޮލިސިން ޕްރަޔޮރިޓީގެ ދަށުން މިއަހަރުގެ ތެރޭގަ އިތުރު 42 ޕޮލިސް ސްޓޭޝަން ގާއިމްކުރުމަށް މިއަންނަނީ މަސައްކަތް ކުރަމުން. މިހާރު އައްޑޫގަ ހަދަމުން އަންނަ National College of Policing and Law Enforcement ވެސް މާތް ﷲ ގެ ވާގިފުޅާއެކު މިއަހަރުގެ ތެރޭގަ ރަސްމީކޮށް ހުޅުވާ ހިދުމަތް ދޭން ފެށޭނެ. އަދި މިހާރު ފުލުހުންގެ ގާނޫނީ އޮނިގަނޑަށް ގެނެސްފައިވާ ބަދަލުތަކާއެކު، ފުލުހުންގެ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެ، ރައްޔިތުންގެ އިތުބާރާ ލޯބި ލިބިގެން ދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ކޯވިޑް-19ގެ ސަބަބުން ބޭރު ފައިސާގެ އާމްދަނީ ދަށްވެ، އިމްޕޯޓަށް ބޭނުންވާ ޑޮލަރު ހޯދުމުގަ އާއްމުންނަށާ ވިޔަފާރިތަކަށް ވަރަށް ބޮޑަށް ދަތިވި. އެކަން ހައްލުކުރުމަށް ބޭންކުތައް މެދުވެރިކޮށް، ފޮރިން އެކްސްޗޭންޖް ބާޒާރަށް ޑޮލަރު ފޯރުކޮށްދޭ މިންވަރު މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ މިދިޔަ އަހަރުގެ ތެރޭގަ ތިން ފަހަރެއްގެ މަތިން އިތުރުކޮށްދެއްވި. ދިވެހިރާއްޖެއަށް ބޭނުންވާ ވަރަށް ޑޮލަރު ލިބުނު ނަމަވެސް، ވިޔަފާރިތަކަށާ އާއްމުންގެ ބޭނުންތަކަށް ޑޮލަރު ލިބުމުގަ ވަރަށް ބޮޑު ދަތިތަކެއް އެބަހުރި. ދިވެހި ރުފިޔާގެ އަގު ހިފަހައްޓާ، ރާއްޖެއަށް ވަންނަ ބޭރު ފައިސާ ރާއްޖޭގެ އިޤްތިޞާދުގެ ތެރޭގަ ދައުރުކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަކީ ސަރުކާރުން ކުރަންޖެހިފަ އޮތް ކަމެއް. ރައްޔިތުން ބޭނުންވާ ވަރަށް ދަތިނުވެ، ޑޮލަރު ލިބޭނެ ގޮތް ހެދުމަށްޓަކާ ސިޔާސަތުތައް ބަދަލުކުރުމުގެ މަސައްކަތް މިއަންނަނީ ކުރަމުން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިޖްތިމާޢީ ދާއިރާގަ ހުރި މައްސަލަތައް ހައްލު ކުރުމަށް ވެސް މިދިޔަ އަހަރުގެ ތެރޭގަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އެފަދަ އެއްކަމަކީ، އިންސާނީ ވަގުފާރިއަކަށް ވާގޮތަށް ޞައްޙަ ލިޔުންތައް ނެތި ރާއްޖޭގަ ގެންގުޅެމުން އަންނަ ބިދޭސީންގެ މައްސަލަ. ބަޔަކު ގަސްތުގަ ހިންގާފަ އޮތް މި ބޮޑު ޖަރީމާ ތަކްރާރުވެ ނުދިނުމަށް މިއަންނަނީ ފިޔަވަޅުތަކެއް އަޅަމުން. އެފަދަ ބިދޭސީން ގަވާއިދުގެ ތެރެއަށް ފެއްތުމަށް ސަރުކާރުން ފެށި ޕްރޮގްރާމްގަ މިހާތަނަށް 41,000 ބިދޭސީއަކު އަމިއްލައަށް އެދިގެން ރަޖިސްޓްރީ ވެއްޖެ. އަދި ޞައްޙަ ލިޔެކިޔުމެއް ނެތި އުޅޭ ބިދޭސީންގެ ތެރެއިން 8,775 މީހަކު އަމިއްލައަށް އެދިގެން އެމީހުންގެ ގައުމަށް އަނބުރާ ފޮނުވާލެވިއްޖެ. އަދި ލިޔެކިޔުންތައް ހުރި 8,000ށްވުރެ ގިނަ ބިދޭސީން ވެސް އެމީހުންގެ އެދުމުގެ މަތިން މިދިޔަ އަހަރުގެ ތެރޭގަ ގައުމަށް ފޮނުވާލެވިއްޖެ. މި ޕްރޮގްރާމް މިއަހަރު ވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދާނެ. އިންސާނުންގެ ވަގުފާރި ހުއްޓުމުގެ ގޮތުން މިހާރު ކުރަމުން އަންނަ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ، ނޭޝަނަލް އެކްޝަން ޕްލޭން ތަންފީޒު ކުރުމުގެ މަސައްކަތް މިހާރު ވާނީ ފަށާފަ. މީގެ ތެރެއިން އެންޓި ޓްރެފިކިން އިން ޕާސަންސް އޮފީހެއް ގާއިމް ކުރުމުގެ މަސައްކަތް މިއަހަރުގެ ތެރޭގަ ކުރިއަށް ދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ތަރައްގީ ލާމަރުކަޒު ކުރުމުގެ ނާރެހަކީ ފަސޭހަ ދަތުރުފަތުރުގެ ނިޒާމް ރަށްތައް ގުޅާލުން. މި މަސައްކަތުގެ ދަށުން އަޅުގަނޑުމެން ތަރައްގީ ކުރި ހއ. ހޯރަފުށި އެއާޕޯޓް މިދިޔަ އަހަރު ހުޅުވާ މިހާރު އަންނަނީ ޚިދުމަތް ދެމުން. އަދި މިއަހަރުގެ ތެރޭގަ އިތުރު ފަސް ރަށެއްގަ އެއާޕޯޓް ހެދުމަށް ގަސްދުކުރަން. އޭގެ ތެރެއިން މ. މުލީގަ ތަރައްގީކުރާ އެއާޕޯޓްގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިމަހުގެ ތެރޭގަ ބަޔަކާ ހަވާލު ކުރެވޭނެ. ހދ. މަކުނުދުއާ ށ. ބިލެއްފަހި އަދި ބ. ތުޅާދުއާ ތ. ވިލުފުށީގަ އެއާޕޯޓް ހަދާދޭނެ ބަޔަކު ހޯދަން މިހާރު ވާނީ ހުޅުވާލާފަ. ދަތުރުވެރިންނާ މުދާ އުފުލާ ފެރީ ނިޒާމު މުޅި ރާއްޖެ ގުޅުވާދޭ ހައި ސްޕީޑް ފެރީ ނެޓްވޯކްގެ މަސައްކަތް އަޅުގަނޑުމެން ގަސްތުކުރީ މިދިޔަ އަހަރުގެ ތެރޭގަ ފަށަން. ނަމަވެސް، ކޯވިޑްގެ ސަބަބުން އެކަން ހުއްޓިފަ އޮތުމަށްފަހު، މިދިޔަ މަހުގެ 17 ވަނަ ދުވަހު އެ މަސައްކަތް ވާނީ އެމްޓީސީސީއާ ހަވާލު ކޮށްފަ. އައްޑޫ ސިޓީގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށް ކުރިއަށްގެންދާ މަޝްރޫޢުގެ ތެރެއިން ބީލަމުގެ މަރުހަލާ ނިންމާ، އިރާދަކުރެއްވިޔާ މިމަހުގެ ތެރޭގަ އެ މަސައްކަތް ބަޔަކާ ހަވާލު ކުރެވޭނެ. އަދި އައްޑޫ ސިޓީއަށް ކަނޑައަޅާފާ ހުރި ގިނަ މަޝްރޫޢުތަކެއް މިއަހަރުގެ ފުރަތަމަ 6 މަސްދުވަހުގެ ތެރޭގަ ފެށުމަށް މިއަންނަނީ ތައްޔާރުވަމުން. މާލޭގަ މިހާރު ގާއިމްވެފައި ރާއްޖޭގެ މަރުކަޒީ ވިޔަފާރި ބަނދަރު ގުޅިފަޅަށް ބަދަލުކުރުމުގެ މަޝްރޫޢުގެ ތެރެއިން ބިން ހިއްކުމުގެ ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތް މިދިޔަ އަހަރު ވަނީ ނިންމާފަ. އެ ބަނދަރު ގާއިމް ކުރުމުގެ އަމަލީ މަސައްކަތް އިރާދަކުރެއްވިޔާ މިއަހަރު ފެށުމަށް މިއަންނަނީ ތައްޔާރުވަމުން. ހަމައެއާއެކު މާލެއާ، ވިލިމާލެއާ، ގުޅިފަޅު އަދި ތިލަފުށި ބުރިޖުން ގުޅާލުމުގެ އަމަލީ މަސައްކަތްވެސް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް 6 މަސްދުވަހުގެ ތެރޭގަ ފެށިގެންދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، މާލެއާ އެހެން ބައެއް ރަށްރަށަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ ދަތިކަމަށް އަވަސް ހައްލެއް ހޯދާދިނުމަށް ސަރުކާރުން ޚާއްޞަ ސަމާލުކަމެއް ދީގެން މިއަންނަނީ މަސައްކަތް ކުރަމުން. ޅަވިޔަނި ނައިފަރާ، ބާ ތުޅާދޫ އަދި ތާ ތިމަރަފުށީގަ މި ސަރުކާރުން ހަދާ ހައުސިން ޔުނިޓްތަކުގެ މަސައްކަތް ވެސް ހުއްޓުމެއް ނެތި ކުރިއަށް އެބަދޭ. އަދި މީމް ކޮޅުފުށީގެ ހައުސިން ޔުނިޓްތަކުގެ މަސައްކަތް ފެށުމަށް މިއަންނަނީ ތައްޔާރުވަމުން. މިއިން ކޮންމެ ރަށެއްގަ 100 ހައުސިން ޔުނިޓް ހަދާނެ. މާލޭގެ ބޯހިޔާވަހިކަމަށް ހައްލެއް ހޯދުމަށް ރޭވި މަޝްރޫޢުތައް ދިމާވި ބައެއް ސަބަބުތަކާ ހެދި މަޑުޖެހުމަށްފަހު، އެ މަޝްރޫޢުތަކުގެ މަސައްކަތް މިހާރު ކުރިއަށް އެބަދޭ. އޭގެ ތެރެއިން 1000 ހައުސިން ޔުނިޓްގެ އަމަލީ މަސައްކަތް މިހާރު ވަނީ ފަށާފަ. އަދި ހުޅުމާލޭގަ ހަދާ އެފޯޑަބަލް ރޭންޖުގެ 2000 ހައުސިން ޔުނިޓް އިމާރާތްކުރުމުގެ އެއްބަސްވުމުގަ މި ހަފްތާގަ ވަނީ ސޮއިކޮށްފަ. އަދި މި ޔުނިޓްތަކުގެ އަމަލީ މަސައްކަތް މޭ މަހުގެ ތެރޭގަ ފެށޭނެ. މި ހައުސިން ޔުނިޓްތަކަކީ ކުރިން ތަރައްގީކޮށްފައިވާ މިގިންތީގެ ހައުސިން ޔުނިޓްތަކާ އަޅާ ބަލާއިރު، ސައިޒުގެ ގޮތުން ތަނަވަސް އަދި ނިސްބަތުން އަގުވެސް ހެޔޮ ޔުނިޓްތަކަށް ވާނެ. އަދި މިއަހަރު އިތުރު 2000 ހައުސިން ޔުނިޓާއެކު، މިއަހަރު ނިމުމުގެ ކުރިން މަދުވެގެން 5000 ހައުސިން ޔުނިޓްގެ އަމަލީ މަސައްކަތް މާލެ ސަރަހައްދުގަ ފެށޭނެ. އޭގެ އިތުރުން މާލޭގެ ރަށްވެހިންނަށް ބޯހިޔާވަހިކަން ހޯދާދިނުމަށް އިތުރު މަޝްރޫޢެއް ފެށުމަށް މިއަންނަނީ ތައްޔާރުވަމުން. ފެނާ ނަރުދަމާ ނިޒާމަކީ ރައްޔިތުންނަށް ލިބެންޖެހޭ އަސާސީ ހައްގަކަށް ވިޔަސް، އަޅުގަނޑުމެން ވެރިކަމާ ހަވާލުވިއިރު، ރާއްޖޭގެ 70 އިންސައްތައަށްވުރެ ގިނަ ރަށުގަ ފެނާ ނަރުދަމާ ނިޒާމެއް ނެތް. މިދިޔަ ދެ އަހަރު ތެރޭގަ ވަރަށް ގިނަ ރަށްރަށުގަ އެ މަޝްރޫޢުތައް ވަނީ ފަށާފަ. މިހާތަނަށް ނުފެށި ހުރި ރަށްތަކުގެ ތެރެއިން 20 ރަށެއް ފިޔަވާ، އެހެން ހުރިހާ ރަށެއްގެ މަސައްކަތް މި މަސް ނިމުމުގެ ކުރިން އިރާދަކުރެއްވިޔާ އެކި ފަރާތްތަކާ ހަވާލު ކުރެވޭނެ. އަދި އެ 20 ރަށުގެ މަސައްކަތްވެސް މިއަހަރު ނިމުމުގެ ކުރިން ބަޔަކާ ހަވާލު ކުރެވޭނެ. އޭރުން މިއަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މާތް ﷲ ގެ ވާގިފުޅާއެކު ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށިގެންދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ތަރައްގީގެ މަޝްރޫޢުތައް ހިންގުމުގައިވެސް، އަދި އިޤްތިޞާދީ ހަރަކާތްތައް ފުޅާކުރުމުގައިވެސް، ދެމެހެއްޓެނިވި ތަރައްގީއާ ތިމާވެށީގެ ރައްކާތެރިކަން އެއްކީލި ކުރުމަށް އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ދެން. ކަރަންޓު އުފެއްދުމުގައިވެސް، އިއާދަކުރަނިވި ހަކަތަ ބޭނުންކުރާ މިންވަރު އިތުރުކުރުމަށް، 26 ރަށެއްގަ އަވިން ކަރަންޓު އުފައްދާ 2.86 މެގަވޮޓްގެ ސޯލާ ޕެނަލްތައް މިދިޔަ އަހަރު ވަނީ ގާއިމްކޮށްފަ. އަދި އިތުރު 61 ރަށެއްގަ މި ނިޒާމްތައް ގާއިމްކުރުމުގެ މަސައްކަތް މިއަހަރުގެ ތެރޭގަ ފެށޭނެ. އެ ނިޒާމްތަކުން ޖުމްލަ 36 މެގަވޮޓްގެ ކަރަންޓް އުފެއްދޭނެ. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އިއާދަކުރަނިވި ހަކަތައިން ކަރަންޓު އުފެއްދޭ މިންވަރު މިދިޔަ ދެ އަހަރު ތެރޭ ގާތްގަނޑަކަށް ތިން ގުނަ އިތުރު ކުރެވިއްޖެ. މިހާތަނަށް ގާއިމްކުރި އިއާދަކުރަނިވި ހަކަތާގެ ނިޒާމުގެ ސަބަބުން މިހާރު ޖައްވަށް ބޭރުވާ ކާބަން ޑައިއޮކްސައިޑްގެ ތެރެއިން އަހަރަކު 72,871 ޓަނު މަދުވެގެން ދާނެ. މުޅި ރާއްޖޭގަ މިހާރު ގާއިމްކުރެވިފާ ހުރި 31.5 މެގަވޮޓްގެ ސޯލާ ޕީވީ ސިސްޓަމްތަކުގެ ސަބަބުން އިންޖީނުގެތަކުގެ ތެލަށް ކުރާ ހަރަދުން އަހަރަކު 147.8 މިލިއަން ރުފިޔާ ސަލާމަތް ކުރެވޭނެ. ޕްލާސްޓިކްގެ ބާވަތްތައް ރާއްޖެއަށް އެތެރެކުރުމަށް ބޭނުންކުރުން ހުއްޓުމަކީ ވެސް ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ ކޮންމެހެން އަޅަންޖެހިފާވާ ފިޔަވަޅެއް. އެއްފަހަރު ބޭނުންކޮށްފާ އުކާލާ ޒާތުގެ ޕްލާސްޓިކް އެތެރެކުރުމާ، އުފެއްދުމާ، ވިއްކުން މަނާކުރުމަށް އެކުލަވާލާފާވާ ޕްލޭނާ އެއްގޮތަށް، ރާއްޖެއިން އެތެރެކުރުން މަނާ ޕްލާސްޓިކްގެ ބާވަތްތަކުގެ ލިސްޓެއް މިދިޔަ ޑިސެމްބަރު 30 ވަނަ ދުވަހު އަޅުގަނޑު ވާނީ ކަނޑައަޅާފަ. އެ ލިސްޓުގަ ހިމެނޭ ނުވަ ބާވަތެއްގެ ޕްލާސްޓިކް އުފެއްދުންތައް މިއަހަރުގެ ޖޫން މަހުން ފެށިގެން ރާއްޖެއަށް އެތެރެކުރުން މަނާވާނެ. ގިނަ ރަށްރަށަށް ދިމާވެފައި ތިމާވެށީގެ އެންމެ ބޮޑު މައްސަލައަކީ، ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލެވޭނެ ނިޒާމެއް، އިންތިޒާމެއް ނެތުން. މިހާރުވެސް ވަރަށް ގިނަ ރަށުގަ ވަރަށް ގިނަ ދުވަސްވީ ކުނިތަކެއް ނައްތާނުލެވި އެބަހުރި. މީގެ ތެރެއިން އެންމެ ގިނައިން ކުނި ޖަމާވެފާ ހުރި 20 ރަށުގެ ކުނިތައް 7 މަސް ދުވަހު ތެރޭގަ ނަގާ ސާފުކުރުމަށް ވެމްކޯއާ މިހާރު ވަނީ ހަވާލު ކޮށްފަ. މިކަން ދާއިމީ ގޮތެއްގަ ހައްލުކުރުމަށްޓަކާ، ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ ކުނި މެނޭޖް ކުރާނެ ވަސީލަތްތައް މިއަންނަނީ ތަރައްގީ ކުރަމުން. މި ދާއިރާއިން ކުރިއަށް އޮތް ތަނުގަ ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއް ދޭނީ، ރަށު ފެންވަރުގަ ރައްކާތެރިކަމާއެކު ކުނި މެނޭޖްކޮށް، ކުނިން މަންފާ ހޯދޭނެ ނިޒާމެއް ގާއިމްކޮށްދިނުމަށް. ތިމާވެށި ހިމާޔަތްކުރުމަށް ބައިނަލްއަގްވާމީ ފެންވަރުގަ ކުރާ މަސައްކަތްތަކުގަވެސް ރާއްޖެ މިއަންނަނީ ވަރަށް ހަރަކާތްތެރި ގޮތެއްގަ ބައިވެރިވަމުން. މޫސުމުން އަންނަ ބަދަލުތަކުން ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށް އެކުލަވާލާފައިވާ ޕެރިސް އެގްރީމެންޓުގެ ދަށުން، ރާއްޖޭން އެކުލަވާލި އެކްޝަން ޕްލޭން ތަންފީޒު ކުރުމަށް ބައިނަލްއަގްވާމީ އެހީ ކަށަވަރު ވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ އަމާޒަކީ 2030 ވަނަ އަހަރުގެ ނިޔަލަށް ދިވެހިރާއްޖޭގެ ކާބަން އެމިޝަން ނެޓް ޒީރޯއަށް ހެދުން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ތަރައްގީގެ ފަލްސަފާއަކީ ގައުމު ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކާ، ތަރައްގީގެ ވިސްނުން ހުރި ޒުވާން ތައުލީމީ ޖީލެއް ބިނާކުރުން. ފުރަތަމަ ޑިގްރީއަށް ހިލޭ ކިޔެވޭނެ ސްކީމާ، މަތީ ތައުލީމަށް ހުޅުވާލި ލޯނުގެ ފުރުސަތަކީ، މިދެންނެވި ފަދަ ޒުވާން ޖީލެއް އުފެއްދުމަށްޓަކާ ކުރެވޭ ވަރަށް އަގުހުރި އިންވެސްޓްމަންޓެއްކަން އަޅުގަނޑު ދެކެން. ފުރަތަމަ ޑިގްރީއަށް ހިލޭ ކިޔަވާދިނުމުގެ ޕްރޮގްރާމްގެ ދަށުން މިހާތަނަށް 9430 ކުދިންނަށް މަތީ ތައުލީމުގެ ފުރުސަތު ވާނީ ފަހިކޮށްދީފަ. ކޯވިޑްގެ ސަބަބުން އިޤްތިޞާދު އެންމެ ބޮޑަށް ހީނަރުވެގެން ދިޔަ ވަގުތުވެސް، މަތީ ތައުލީމުގެ ސްކޯލަޝިޕްތަކާ، މަތީ ތައުލީމާ ތަމްރީނުގެ ލޯނުތައް މެދުކަނޑާ ނުލާ ކުރިއަށް ގެންދިޔައީ އެ ސަބަބަށްޓަކާ. ފުރަބަންދުގެ ހާލަތުގަ ސްކޫލް މަދްރަސާތަކުގެ ކިޔެވުން މުޅިން ހުއްޓާ ނުލާ އޮންލައިންކޮށް ކުރިއަށް ގެންދަން ނިންމީ، ދަރިންނަށް ކިޔަވާދިނުމަކީ ގައުމު ކުރިއެރުމުގެ ބިންގާ ކަމަށް ވާތީ. އެކަމުގަ ވަރަށް ދީލަތި އެއްބާރުލުމެއް ދެއްވި ރާއްޖޭގެ ހުރިހާ ސްކޫލް މަދްރަސާތަކުގެ ވެރިންނަށާ، އެންމެހާ މުދައްރިސުންނަށް އަދި އެންމެހާ ބެލެނިވެރިންނަށް ވެސް އަޅުގަނޑު ވަރަށް ޚާއްޞަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިދިޔަ އަހަރުގެ ތެރޭގަވެސް މަތީ ތައުލީމާ ތަމްރީނަށް 550 ލޯނުގެ ފުރުސަތު ހުޅުވާލިން. މިހާރު އަޅުގަނޑުމެން ވާނީ އެ އަދަދު 770 އިތުރުކޮށްފަ. އަދި މި ލޯންތަކަށް ކުރިމަތިލުމަށް މިއަންނަ ހަފްތާގަ އިއުލާން ކުރެވޭނެ. މި އިތުރުކުރި ލޯނުގެ ފުރުސަތަކީ އިޤްތިޞާދު އާރާސްތު ކުރުމަށްޓަކާ، ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރަށް މީހުން ބިނާކުރަން ބޭނުންވާ ދާއިރާތަކުން ތައުލީމާ ތަމްރީނު ދިނުމަށް އިސްކަންދީގެން ހުޅުވާލާފައިވާ ފުރުސަތުތަކެއް. ރާއްޖެއާ ރާއްޖޭން ބޭރުން މަތީ ތައުލީމާ ތަމްރީން ހޯދަން ބޭނުންވާ ޒުވާނުންނަށް ދޭ ލޯނުގެ ތެރޭގަ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންނާ ކުދިންނަށް ހާއްސަ ކެޓަގަރީއެއް މިހާރު ހިމަނާފައިވާނެކަން އަޅުގަނޑު ފާހަގަކުރަން. މިއީ ޒުވާނުން ބިނާކުރުމުގަޔާ ގައުމު އާރާސްތުކުރުމުގަ ބައިވެރިވުމުގެ ހަމަހަމަ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ނިންމި ނިންމުމެއް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ސަރުކާރުން ހިންގާ އެންމެ ބޮޑު، އެންމެ މުހިންމު މަޝްރޫއަކީ ފެންވަރު ރަނގަޅު ސިއްހީ ހިދުމަތް ރާއްޖޭގަ ތިބެގެން ހޯދޭނެ ގޮތް ހަމަޖައްސާދިނުން. ލާމަރުކަޒީ ނިޒާމުން ރައްޔިތުންނާ ވީހާ ގާތުން ސިއްހީ ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ރާއްޖޭގެ ފަސް ސަރަހައްދެއްގަ ޓާޝަރީ ފެންވަރުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށް ފަށާފައިވާ މަޝްރޫއުތައް މިއަހަރުގެ ތެރޭގަވެސް އިރާދަކުރެއްވިޔާ ނުހުއްޓި ކުރިއަށް ދާނެ. މިދެންނެވި ފަސް ސަރަހައްދުގަ ޓާޝަރީ ހިދުމަތްތައް ތަރައްގީވަމުން އަންނަ ވަރަކަށް ސިއްހީ ހިދުމަތް ހޯދަން މާލެ އަންނަ މީހުންގެ އަދަދު އަންނަނީ މަދުވަމުން. ރާއްޖޭގެ ސިއްހީ ނިޒާމުގެ ތަޖުރިބާ ބަލާއިރު، ރައްޔިތުންގެ ދުޅަހެޔޮކަން ދެމެހެއްޓުމުގެ އެންމެ ކާމިޔާބު ސިޔާސަތަކީ ޕްރައިމަރީ ހެލްތު ކެއާގެ ހިދުމަތް ރަށްރަށުގަ ހަރުދަނާ ކުރުން. މިއީ މީގެ ކުރިން ރާއްޖޭގަ ވަރަށް ކާމިޔާބު ކަމާއެކު ދެމުން އައި ޚިދުމަތެއް. އަހަރުތަކެއް ވަންދެން އަޅާނުލެވި އޮތުމަށްފަހު، މިދިޔަ އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ވާނީ އެ މަސައްކަތް އަލުން ހަރުދަނާ ކުރަން ފަށާފަ. މިއަހަރުގެ ތެރޭގަ މި މަސައްކަތް އިތުރަށް ތަރައްގީކޮށް، ކޮމިއުނިޓީ ހެލްތު ވޯކަރުންގެ ދައުރު އިތުރަށް ފުޅާކުރުމަށް މިއަންނަނީ މަސައްކަތް ކުރަމުން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ކޯވިޑްގެ ދަތިކަމުގަ ހޭދަވި މިދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ފާޅުވެގެން ދިޔަ އެންމެ ބޮޑު ހަގީގަތަކީ، އެ ކަންކަން ހައްލުކުރަން އެކަށީގެންވާ ފިޔަވަޅުތަކެއް ނޭޅި ދޫކޮށްލެވިފައި ހުރި އިޖްތިމާޢީ މައްސަލަތަކުގެ ގިނަކަން. އޭގެ ތެރޭގަވެސް ގެވެށި އަނިޔާގެ މައްސަލަތަކާ، މަސްތުވާތަކެތީގެ މައްސަލަތަކަކީ އަވަސް ހައްލަކަށް ބޭނުންވާ ކަންކަން. މަސްތުވާތަކެތިން ޒުވާނުން ސަލާމަތްކުރުމަށް އެކުލަވާލާފައިވާ އެކްޝަން ޕްލޭންގެ ދަށުން މިއަހަރު ކުރާނެ އެންމެ މުހިއްމު ކަމަކީ، އެފަދަ މީހުން އަނބުރާ މުޖްތަމަޢަށް ގެނައުމަށްޓަކާ ވަށާޖެހޭ ފަރުވާގެ ނިޒާމެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ގާއިމްކުރުން. އޭގެ ތެރެއިން ވެސް ލާމު ކަޅާދޫގަ ހަދާ މަރުކަޒުގަ ތައުލީމާ ހުނަރުގެ މުހިއްމު ޕްރޮގްރާމްތަކެއް ހިންގޭނެ. މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނަށް ފަރުވާ ދިނުމަށް ޑްރަގް އޮފެންޑާސް ރިމާންޑް ސެންޓަރެއް ހެދުމަކީ، 2011 ވަނަ އަހަރު އަމަލުކުރަން ފެށި މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނު ލާޒިމްކޮށްފަ އޮތް ކަމެއް. 10 އަހަރަށްފަހު، މާލެ އަތޮޅު ގުޅިފަޅުގަ އެ މަރުކަޒު ގާއިމްކޮށް، އެތަނުގަ ބައެއް މީހުންނަށް ފަރުވާ ދިނުމުގެ މަސައްކަތް މިހާރު ވަނީ ފަށާފަ. މަގުމަތިވެފައިވާ ޒުވާނުންގެ މައްސަލައަށް މާތް ﷲ ގެ ވާގިފުޅާއެކު މި ސެންޓަރުގެ ސަބަބުން ކޮންމެސް ވަރެއްގެ ހައްލެއް ލިބިގެންދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، މީގެ 2 އަހަރު ކުރިން އަޅުގަނޑުމެން ވެރިކަމާ ހަވާލުވިއިރު، އަދުލު އިންސާފުގެ ނިޒާމަށް ރައްޔިތުންގެ ހިތުގަ އެއްވެސް އިތުބާރެއް ނެތް. ފަނޑިޔާރުގެ އިސްލާހު ކުރުމަށް މިދިޔަ 2 އަހަރު ކުރި މަސައްކަތުގެ ނަތީޖާ ފެންނަން ފަށާފި. ދައުލަތުގެ އެހެން ބާރުތަކުގެ ނުފޫޒުން މިންޖުވެ، މައްސަލަތައް ނިންމުމުގެ މިނިވަންކަން އެންމެ މަތީ ކޯޓުން ފެށިގެން އެންމެ ދަށު ކޯޓާ ހަމަޔަށް މިހާރު އެބަ އޮތް. ޝަރުއީ މަރުހަލާ އަވަސްކޮށް، އިންސާފު ލިބޭނެ އިންތިޒާމް ކަށަވަރު ކުރުމަށްޓަކާ، ސަރކިޓް ކޯޓް ތައާރަފް ކުރުމަށް ބޭނުންވާ ގާނޫނުގެ ބިލު އެކުލަވާލާ މި އަހަރުގެ ތެރޭގަ މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅަން އަޅުގަނޑު ގަސްތުކުރަން. ރައްޔިތުންނަށް ޚިދުމަތްކުރަން އަޅުގަނޑުމެން ނިކުމެ ތިބިއިރު، މިކަމުގަ އަޅުގަނޑަށާ އަޅުގަނޑުގެ ސަރުކާރަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބެނީ މި އިއްޒަތްތެރި މަޖިލީހުންކަން އަޅުގަނޑު ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. އެކަމަށްޓަކާ އަޅުގަނޑުގެ ޕާޓީގެ މެމްބަރުންނާ، ސަރުކާރު ކޯލިޝަނުގަ ހިމެނޭ ޕާޓީތަކުގެ މެމްބަރުންނާ، އަދި ވާދަވެރި ސިޔާސީ ޕާޓީތަކުގެ މެމްބަރުން މި މަޖިލީހުގެ ތަޅުމުގަޔާ ކޮމިޓީތަކުގަ ކުރައްވާ ބުރަ މަސައްކަތްތަކަށްޓަކާ މަޖިލީހުގެ ހުރިހާ މެމްބަރުންނަށާ، މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސަށާ، ނާއިބް ރައީސަށް، އަދި ޕާލަމެންޓްރީ ގްރޫޕްތަކުގެ ލީޑަރުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިދިޔަ އަހަރު މަޖިލީހުން ފާސްކޮށް ތަސްދީޤު ކުރުމަށްޓަކާ އަޅުގަނޑާ ހަމަޔަށް ފޮނުވި 35 ބިލު އަޅުގަނޑު ވާނީ ތަސްދީޤުކޮށްފަ. ޑިމޮކްރަސީގެ ހަމަތަކާ އެއްގޮތަށް ހެޔޮ ވެރިކަމުގެ އުސޫލުން ރާއްޖެ ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ބޭނުންވާ އިތުރު ގާނޫނުތަކުގެ ބިލްތައް އިރާދަކުރެއްވިޔާ، މިއަހަރުގެ ތެރޭގަވެސް މި އިއްޒަތްތެރި މަޖިލީހަށް އަޅުގަނޑުމެން ފޮނުވާނަން. އެ ބިލުތައް ރައްޔިތުންގެ މަންދޫބުގެ މަޝްވަރާއާ ފުން ބަހުސްތަކުން މުއްސަނދި ކުރައްވާ، މި މަޖިލީހުން ފާސްކޮށްދެއްވާނެ ކަމާމެދު އަޅުގަނޑުގެ ހިތުގަ އެއްވެސް ޝައްކެއް ނެތް. މިއަދު ފެށިގެން މިދާ ރައްޔިތުން މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރާއެކު، މި އިއްޒަތްތެރި މަޖިލީހަށާ ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު އަބަދުވެސް އެދެނީ ކާމިޔާބާ ކުރިއެރުން. ރައްޔިތުންގެ މަންދޫބުންގެ ހައިސިއްޔަތުން ގައުމުގެ ހެވާ ލާބަޔަށް ތިޔަ ކުރައްވާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ ހެޔޮ ތައުފީޤު ދެއްވާށި. މާތްވެގެންވާ އިސްލާމް ދީނުގެ ޞައްޙަ ޢަޤީދާގަ ސާބިތުވެ ތިބުމުގެ މަތިވެރި ނިޢުމަތް އަޅުގަނޑުމެންނަށް ދެއްވާ، މި ލޮބުވެތި ވަޠަނުގެ ތަރައްގީއާ ކުރިއެރުމަށް މިކުރާ މަސައްކަތް ކާމިޔާބު ކުރައްވާ، ގައުމީ އެއްބައިވަންތަކަމާ އެކުވެރިކަމުގަ ކުރިއަށްދިޔުމުގެ ނަސީބުވެރިން ކަމުގަ އަޅުގަނޑުމެން ލެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.